ఈ యాక్షన్ కెమెరా మనం యూట్యూబ్ మనీతో కొన్నామా లేదా పర్సనల్ మనీతో కొన్నామా? ఇదే పెద్ద క్వశ్చన్. హాయ్, వెల్కమ్ బ్యాక్ టు అనదర్ సర్ప్రైజింగ్ వీడియో. సో మీరు ఆల్రెడీ thumbnail చూసి మీకు తెలిసిపోయి ఉంటుంది. yes, we bought an action camera. సో మీకు తెలిసినట్టు లాస్ట్ మంత్ వచ్చి ఉరుస్ ఉన్నది. సో ఐ హ్యాడ్ టు షూట్ ఫ్రమ్ మై ఐఫోన్ విచ్ ఇస్ 13 Pro Max. 256GB స్టోరేజ్ మొత్తం ఫుల్ అయిపోయినది వీడియోస్ అండ్ ఫొటోస్తో. ప్రతిసారి ఇంకా ఫుల్ అయిపోవడం, హార్డ్ డ్రైవ్ కొని దానికి ట్రాన్స్ఫర్ చేయడం చాలా హెడేక్ అయిపోయింది దీనివల్ల. సో ఫైనల్లీ ఐ డిసైడెడ్ టు బై అన్ యాక్షన్ కెమెరా ఫర్ అవర్ ఛానల్. సో మాటలన్నీ పక్కన పెడితే మనం ఇప్పుడు మన యాక్షన్ కెమెరా చూద్దాం. యో దేర్ ఇట్ ఈస్, మన యాక్షన్ కెమెరా. దిస్ ఇస్ DJI Osmo Action 3. సో మార్కెట్ వాల్యూ దీన్ని వచ్చేసి కంపెనీ వాళ్ళది 34,999. సో ఐ గాట్ ఇన్ 3990. లైక్, షేర్, సబ్స్క్రైబ్ చేయండి, ఫుల్గా సపోర్ట్ చేయండి. వీ నీడ్ యువర్ సపోర్ట్. సో ఇది మన కొత్త యాక్షన్ కెమెరా, దట్ ఈస్ DJI Osmo Action 3. సో మన కొత్త యాక్షన్ కెమెరా అన్బాక్సింగ్ చేద్దాం. దేర్ యూ గో. సో ఇంకా బాక్స్ ఓపెన్ చేయగానే అండ్ దాట్స్ అవర్ DJI Action 3. బాక్స్ నుంచి బయట తీసి ఇది ఇట్లా ఉంటుంది. యూ కెన్ సీ దేర్స్ అ ఛార్జింగ్ వైర్, USB-C టు USB-C. ఇది దేర్స్ బ్యాటరీ. ఇన్స్టా 360 కానీ ఇంకా గోప్రో కానీ యాక్షన్ కెమెరాస్ బ్యాటరీస్ పోల్చుకుంటే దిస్ ఇస్ మచ్ బిగర్. చాలా లైఫ్ ఇస్తుంది, ఇది ఓవర్ హీట్ అవ్వదు. యూ విల్ సీ అ కేజ్. మన యాక్షన్ కెమెరా ఉందో దాన్ని దీని లోపల పెట్టేశారు. సో ఇట్లా క్లిప్ ఓపెన్ చేసి దాని ముందర పెట్టేసి మళ్ళీ లాక్ వేస్తే ఇంకా మీకు కెమెరా సేఫ్. ఈ లెన్స్ ప్రొటెక్షన్ కోసం ఇది. దాని తర్వాత ఇన్ ద బాక్స్ యూ విల్ గెట్ టు సీ స్టిక్కీ మౌంట్. ఇది డాష్ బోర్డ్ ముందర స్టిక్ చేసేయచ్చు మీరు కార్లో. ఈ మౌంట్తో మీరు కెమెరాని కింద హోల్డ్ చేసేయచ్చు. బాక్స్ క్లోజ్ చేసేసి పక్కన పెట్టేద్దాం. సో ఇంకా మన కెమెరాకి వీ విల్ స్టిక్కర్స్ రిమూవ్ చేద్దాం. ఓకే, దేర్ యూ గో. లెన్స్కి ఇది. సో ఇంకా మనం ఓపెన్ చేయగానే పక్కది ఇంకా ఓపెన్ చేయగానే సో యాజ్ యూ క్యాన్ సీ ఇది మన DJI Action 3. అదే గోప్రోకి DJI Action 3లో ఫరక్ ఏంటంటే గోప్రోలో బ్యాక్ సైడ్ టచ్ స్క్రీన్ వస్తుంది, ముందర అయితే టచ్ స్క్రీన్ రాదు, జస్ట్ స్క్రీన్ ఒకటి వస్తుంది. అదే మన కెమెరాలో అయితే టచ్ స్క్రీన్ కూడా వస్తుంది. ఇక్కడ ఫుల్ టచ్ స్క్రీన్, ఇది ఇక్కడ టచ్ స్క్రీన్ ఉంటుంది. అది దీనికి మెయిన్ రీజన్ కొనడానికి ఏంటంటే ఈ టచ్ స్క్రీన్ ఉంది. నేను ఈజీగా చేంజ్ చేసు. ప్రతిసారి బ్యాక్ సైడ్ పోయి నేను వ్లాగ్ చేసేటప్పుడు బ్యాక్ సైడ్ తిప్పి అటు చేసేటప్పుడు అవసరం లేదు. డైరెక్ట్గా ఇక్కడ నా ఫ్రంట్ సైడ్ నా ఫేసింగ్ చేస్తూనే నేను ఐ కెన్ చేంజ్ టు వాట్ ఎవర్ సెట్టింగ్స్ ఐ వాంట్. మనకు చాలా టఫ్ ఉంది బాడీ. దిస్ హ్యాజ్ అ వెయిట్ ఛార్జింగ్ ప్లస్ మైక్ కోసం కూడా యూజ్ చేసుకోవచ్చు మనము. బ్యాటరీ వచ్చేసి ఇటు సైడ్ ఉంటుంది. అంతా వాటర్ ప్రూఫ్. ఇది 14 అప్ టు 14 మీటర్స్ వాటర్ ప్రూఫ్ అండి. ఇది 14 మీటర్స్ అంటే 14 × 3.3 సంథింగ్ ఉంటుంది. 50 feet దాకా సేఫ్గా పోవచ్చు. ఇట్లే బ్యాటరీ పెట్టేద్దాం లోపల. శాండిక్స్లో అయితే ఎక్స్ట్రీమ్ అయినా ఎక్స్ట్రీమ్ ప్రో అయినా మినిమం క్లాస్ 10 ఉండాలా, V30 ఉండాలి. ఇక్కడ లెన్స్కి సైడ్లో ఇక్కడ మీకు స్విచ్ బటన్ కనబడుతుంది. బటన్ ప్రెస్ చేస్తే ఆన్ అయిపోతుంది. చూడండి, ఆన్ అయిపోయింది. సో దాట్స్ అవర్ యాక్షన్ కెమెరా. డిఫాల్ట్లో ఇట్స్ ఇన్ ఫోటో మోడ్. యూ క్యాన్ స్విచ్ ఇట్ టు ఇది వీడియో మోడ్ ప్లస్ HDR 10-bit స్లో మోషన్. ఇది వచ్చేసి టైమ్ ల్యాప్స్. వీడియో మోడ్లో పెట్టేసి యూ క్యాన్ షూట్ దిస్ ఇన్ 4K 16:9 అప్ టు 120 frames per second. అంటే చాలా స్మూత్గా వస్తుంది వీడియో. స్లో మోషన్ షూట్ చేయొచ్చు. 2.7కి సినిమాటిక్ సెట్టింగ్స్ పెట్టేది 24 frames per second పెట్టేయచ్చు. సో యూ క్యాన్ గో ఇన్ టు అల్ట్రా వైడ్ ఆర్ వైడ్, స్టాండర్డ్, DWAP, నారో. అంటే ఇప్పుడు నేను ఐఫోన్లో ఫోన్స్ షూట్ చేసే ఎట్లా వస్తుంది అట్లా నీట్గా వస్తుంది. ప్రో మోడ్ కూడా ఉంది. టచ్ సెన్సిటివిటీ అయితే చాలా మంచిగా ఉంటుంది. దిస్ ఇస్ వెరీ నైస్ టచ్ స్క్రీన్. ప్రో మోడ్లో మీకు ఎక్స్పోజర్ వస్తుంది, ఇంకా వైట్ బ్యాలెన్స్ వస్తుంది. కలర్ వచ్చేసి DC లైక్, అంటే యూ కెన్ కలర్ గ్రేడింగ్ చేసుకోవడానికి చాలా హెల్ప్ఫుల్ అవుతుంది మీకు. సో ఇంకా ముందర చూస్తే యాజ్ యూ క్యాన్ సీ మన కెమెరా సెటప్. ఇది లైట్, ఇది నా కెమెరా, దిస్ ఈజ్ మీ బ్యాక్ సైడ్. సో ముందర కూడా టచ్ స్క్రీన్ అండి. ఇది మీరు అన్ని కావాలి ఇక్కడ నుంచి చేంజ్ చేసుకోవచ్చు. బ్యాక్ సైడ్ ఏమేమి చేంజ్ చేస్తారో ముందర కూడా అదే మీరు అన్నీ చేసుకోవచ్చు. ఫ్రంట్ కూడా ఇదే అండి మన యాక్షన్ కెమెరా. ఇంకా మనం కేజ్ లోపల పెట్టేద్దాం. ఇది ఇట్లా ఓపెన్ చేసి యూ జస్ట్ హ్యావ్ టు పుష్ ఇట్ అబిట్. కొంచెం జాగ్రత్తగా పుష్ చేసి లాక్ చేసేయాలి. సో ఇప్పుడు లాక్ అయిపోయింది. ఇంకా కెమెరాకి కూడా సేఫ్గా ఉంటుంది. లెట్ ఇట్ టక్ అని వెళ్ళిపోతే చూడండి, క్లిక్ వస్తుంది. చూడండి, చూసారు కదా, ఆ సౌండ్ వస్తుంది. ఇంకా అది స్టడీగా ఫిక్స్ అయిపోయింది. ఇట్లా ప్రెస్ చేసి యూ జస్ట్ హ్యావ్ టు కొంచెం స్ట్రెంత్ పెట్టి కొంచెం లాగాలి, అంతే వచ్చేసింది. యూ క్యాన్ మీరు కావాలి ఇట్ అయినా షూట్ చేసుకోవచ్చు, మీరు వర్టికల్గా అయినా షూట్ చేసుకోవచ్చు. వర్టికల్ షూట్ చేయాలంటే ఏం లేదు, పెద్దగా ఏం లేదు. ఇక్కడే సేమ్ ఇక్కడే ఇచ్చారు కదా, స్టక్ అయిపోయింది. మీరు యూ హ్యావ్ టు మేక్ షూర్ దట్ ఇట్స్ స్టక్ ఇన్ దేర్. మనం ఇప్పుడు ఐఫోన్తో షూట్ చేస్తున్నాం. ఐఫోన్ నుంచి మనం దీన్ని షిఫ్ట్ అయిపోయినాం.
టైం మన యాక్షన్ కెమెరా నుంచి మనం బ్లాగ్ చేస్తున్నాం. సో రైట్ నౌ వీఆర్ షూటింగ్ అట్ 4K 24 frames per second. రాక్ స్టడీ ఆన్ లో ఉంది. రాక్ స్టడీ ఏంటంటే మనం పరిగెత్తిన వీడియో షేక్ ఉండదు. సో నేను వాక్ చేస్తున్నా, అదే ఫోన్లో వేస్తే మీకు చాలా జిటరీగా ఉంటాయి. సో ఇమేజ్ క్వాలిటీ ఎలా ఉంది కంపేర్ టు మై iPhone 13 Pro Max నుంచి యాక్షన్ కెమెరాతో వీడియో క్వాలిటీ ఎలా ఉందో చెప్పండి మీరు కామెంట్స్. హాయ్ గబ్రు గ్యాంగ్. గబ్రు గ్యాంగ్. మీరు వినే ఆడియో మొత్తం యాక్షన్ కెమెరా నుంచి మీరు వింటున్నారు. హాయ్ బోలు. మీరు చూస్తున్నట్టయితే నేను జూమ్ ఇన్ చేస్తున్నా అండ్ జూమ్ అవుట్ కూడా చేస్తున్నా. సో ఆడియో క్వాలిటీ కూడా ఎలా ఉందో కామెంట్స్లో చెప్పండి. ఐ హోప్ ఇట్స్ గుడ్. మీకు బాగా మంచి క్లారిటీగానే వస్తుంది వితౌట్ యూజింగ్ ఎనీ ఎక్స్టర్నల్ మైక్. సో దట్స్ అవర్ హోమ్. ఇప్పుడు రైట్ నో నేను వైడ్లో షూట్ చేస్తున్నా. సేమ్ ఇక్కడే ఉండి ఐ విల్ స్విచ్ ఇన్ టు అల్ట్రా వైడ్ మోడ్. సో అదే సేమ్ స్పాట్ సేమ్ యాంగిల్లో రైట్ నో నేను అల్ట్రా వైడ్లో షూట్ చేస్తున్నా. చూసారు కదా ఎంత ఎక్స్టెండ్ అయ్యిందో. ఫోన్లో షూట్ చేసుకోవాలంటే వైడ్ యాంగిల్లో షూట్ చేసినా చాలా నైస్ వచ్చేది. క్లారిటీ కూడా అంత వచ్చేది కాదు. భలే వేడిగా ఉంది, చెమటలు వచ్చేసాయి కదా. కొద్దిసేపట్లో 20 minutes 4K 60 frames per second తీసాను. సో అది తీసిన దానికి 3.5 GB అయిపోయింది. అప్పుడే పెద్ద షార్ట్ అన్ని 5 seconds 6 seconds అంతే. ఇంకా అప్పుడే 3.5 GB అయిపోయింది. సో 128 GB కూడా సరిపోదని అనుకుంటున్నాను నేను. సో దీంతో ఫొటోస్ కూడా తీసుకోవచ్చు. అండ్ నేను ఒక ఫోటో తీసి కూడా మీకు హైయెస్ట్ సెట్టింగ్ లో పెట్టేసి క్లారిటీ చూపిస్తాను మీకు ఫోటోస్ ఎట్లా ఉంటుందో. ఆర్మ్స్ ఫుల్ గా స్ట్రెచ్ చేస్తే ఇది వైడ్ యాంగిల్ టోటల్ గా ఇదంతా. జైరుల్ మారు हाय बोलो. हाय हाय पापा दे गबरू गैंग. दादा हाय बोलो. हाय गबरू गैंग. हाय स्विंग मॉर्निंग. हाय दादा हाय बोलो. हाय बोलो गबरू गैंग. हाय बोलो. हाय तेरे मम्मा अबिया हाय बोलो. हाय बोलो. बाय बाय गबरू गैंग. बस बाय बोलो. बाय बोलो. बाय बोलो. After 15 minutes of recording in 4K 24 and 4K 60 frames per second, క్యామ్ కొంచెం హీట్ అయ్యింది. ఎందుకంటే సమ్మర్ కాబట్టి ఇంకా టెంపరేచర్ కూడా పీక్స్లో ఉంది. సాయంత్రం 4:30 4:40 అయినా చాలా వేడిగా ఉంది. ఇంకా నేను జైరుల్ నఫీసా క్రికెట్ ఆడుతాను. లేదు జైరుల్ మారో అవుట్. సో మన వచ్చే వీడియోస్ అన్ని కూడా ఈ క్యామ్తో నుంచే షూట్ చేస్తాం. బ్యాటరీ కూడా ఎంత ఉంది అంటే 79% డ్రాప్ అయింది. మన ఛానల్లో 53 వీడియోస్ ఉన్నాయి. అన్నీ సమ్హౌ దే ఆల్ గాట్ డిలీటెడ్. yes మీరు విన్నది నిజమే, అన్ని డిలీట్ అయిపోయాయి. సమ్హౌ ఎలా అయిందో తెలియదు. ఓకే, మనం యూట్యూబ్ కంప్లైంట్ కూడా ఫైల్ చేసాం. సో యూ కెనాట్ రికవర్ అవర్ వీడియోస్. ఎలా చాలా ట్రై చేసాను రికార్డ్ చేయడానికి. మన ఛానల్ ఆల్మోస్ట్ మానిటైజ్ అయ్యేది. కొంచెం ఉన్నింది. వాచ్ అవర్ 0కి వచ్చేసింది. వ్యూస్ కూడా 0కి వచ్చేసినాయి. క్యాన్ డూ ఎనీథింగ్ అబౌట్ ఇట్. ఆల్ వీ క్యాన్ డూ ఇట్ కీప్ మేకింగ్ వీడియోస్ అండ్ పోస్టింగ్ దెమ్ కన్సిస్టెంట్లీ. వెరీ మచ్ థ్యాంక్ యూ ఫర్ సపోర్టింగ్ అవర్ ఛానల్. సో thank you so much.